처음엔 단순히 꾀병인 줄 알았어요. 절뚝이는 건 관절이 보내는 마지막 신호였던 거예요. 이제는 뚝뚝 소리까지 나더라고요. 병원에서는 흡수율 낮은 영양제는 아무 소용없다고, 성분 입자가 크면 다 배설돼서 아무 도움이 안 된대요. 우리 애가 수술대까지 갈 뻔했다니 너무 미안하고 속상하더라고요. 그래서 수의사랑 의사가 공동 연구해서 만들었다는 퍼펙트 관절 영양제로 관절 케어 시작했어요. 파우더 타입이라 흡수율이 높으니까 한 달 만에 산책할 때 다리 드는 횟수가 줄더라고요. 비싼 영양제도 아이가 안 먹으면 소용없잖아요. 이건 기호성 98%로 입맛 까다로운 애들도 간식처럼 너무 잘 먹어요. 게다가 최적의 성분비로 연골 탄력부터 주변 근육 강화까지 도와준대요. 하루 800원대로 고통스러운 슬개골 수술 피할 수 있으니 얼마나 다행인지 몰라요. 지금 첫 구매 고객 30% 할인이라는데 아이 관절 걱정되시면 꼭 먹여보세요.